안녕하세요. 우리들 체질 체험 건강 방송의 김소범입니다. 요즘 유한폐렴이 기승을 부리고 있습니다. 아직 이것이 수그러들 생각은 안 하고 계속해서 증가되고 있는데요. 이런 때에 좀 부담스러운 분들이 있죠. 상당히 사회생활하는데 힘든 분들이 바로 마른 기침을 하는 분입니다. 본인은 이제 유한폐렴과 관련이 없는 그렇지만 이 마른 기침을 많이 하게 되면은 이제 공공장소에서 아니면 대중교통에서 시선을 끌기는 쉽습니다. 그래서 이제 외부 활동을 하기가 상당히 부담스러울 수가 있는데요. 일단은 마른 기침을 안 하는 것이 중요합니다. 그리고 이제 만일 마른 기침을 한다면은 만에 하나라도 이제 유한폐렴의 균이 지나가는 경우에 유한폐렴에 걸릴 확률도 상당히 일반 사람보다 높다고 할 수가 있습니다. 아직은 이제 백신이 없는 상태죠. 백신이라는 것은 이제 우리 몸에 어떤 균을 우리 몸에 이제 항원이 되는 유한폐렴 균을 소량을 넣는다든가 아니면 죽은 유한폐렴 균을 바이러스를 이제 넣어가지고 우리 몸에 항원을 보면 이제 항체가 생기게 해서 우리 몸에 저항력이 생기게 하는 그런 원리입니다. 그래서 백신이 개발이 돼가지고 이제 해야 되는데 이미 병이 들어있다면은 이제 의미가 없을 테고요. 또 이제 만일 이것이 개발되고 임상에 실제로 쓰이는 데는 또 상당한 시간이 걸린다고 할 수가 있습니다. 또 이제 이걸 시간이 지나면은 같이 유한폐렴균이 오는 게 아니고 또 다른 변종된 코로나 바이러스에 의해 가지고 오기 때문에 그때 가서 또 역시 그냥 당하게 되는 전염될 수 있는 그런 상황입니다. 그래서 가장 중요한 것은 우리 몸의 저항력을 키워주는 것, 면역 기능을 길러주는 것이 이제 유한폐렴을 떠나가지고 새로운 변종 코로나 바이러스가 온다고 하더라도 이제 적응할 수가 있는 거죠. 그런데 이제 만일 이렇게 마른 기침을 많이 하는 경우에는 일단 폐기관지가 안 좋은 거거든요. 이제 폐기관지가 이제 말라붙은 건데 이것을 이제 치료해 두셔야지 유한폐렴이나 다른 신종 코로나 바이러스에 적응을 할 수가 있습니다. 만일 이런 바이러스가 들어온다면은 이제 꼼짝없이 당할 수가 있는 거죠. 그렇다면 먼저 이제 마른 기침에 대해서 알아보도록 하죠. 마른 기침이라는 것은 이제 이렇게 보면 헛기침과 같이 헛기침도 일종의 마른 기침이고 보면은 이제 기침을 할 때 거렁거렁한 그런 기침이 아니고 쇳소리가 나는 기침입니다. 그래서 이제 가래도 없으면서 기침을 계속 하게 되는 거죠. 그래서 마른 기침인데 이것은 이제 폐, 기관지, 인후, 코, 비강 쪽에 이제 다 말라붙어 있는 겁니다. 왜 말라붙었냐? 열 때문에 그렇죠. 열. 화와 열이 계속 올라가지고 가슴과 얼굴 쪽에 올라가게 되면 이게 폐가 마르게 되죠. 그러니까 건조해지는 거죠. 그래서 옛날 논두렁에 가면 물이 가뭄이 심하면 이제 땅이 이제 논두렁이 쫙쫙 갈라지는 것을 많이 봤습니다. 봤을 거예요. 이제 신문지상에도 이제 가뭄이 심한 곳에 가면 땅이 갈라져 있는 것을 많이 볼 수가 있는데 그와 같이 폐기관지가 이제 건조대에서 이제 말라붙은 거죠. 그래서 이제 건조되고 이것이 이제 기관지 인후까지 다 이렇게 건조되다 보니까 이제 뭔가 이제 순환이 말랑말랑한 이제 촉촉한 그런 폐기관지가 아니고 이제 말라붙어 있는 그러니까 두부나 순두부 같은데 이제 마르면은 겉에가 좀 딱딱해지는 듯한 그런 상태라고도 이해하시면은 좋을 것 같습니다. 이것은 이제 화와열이 많이 올라가게 되는 거예요. 많이 올라가서 폐기관지가 건조돼서 폐기관지가 기능을 못하는 겁니다. 그래서 이제 이 한방에서는 이제 폐기관지를 보호해주는 폐기관지를 촉촉해주는 이제 폐를 보호하는 그런 한약재들을 많이 쓰는데요. 그렇게 해서 쓰게 되면은 이제 폐기관지에서 이제 윤기가 흐르면서 이제 촉촉해지고 그러면서 이제 촉촉해지면은 이제 마른 기침이 멈추게 됩니다. 그래서 일단 폐기관지를 이제 건조되어 있는 것을
인해 가지고 오는 겁니다. 그래서 과로나 스트레스나 긴장을 많이 한다든가 화와 열이 많은 경우에 이 기가 많이 위로 올라가거든요. 그러면 이제 폐기관지가 많이 생기고요. 또 이제 고기를 많이 먹는다든가 술을 많이 먹는다든가 고열량을 음식을 먹는데 이런 경우에 이제 그 열이 많이 생기고 화병이나 그 분노가 많이 있어도 이제 화가 많이 올라가면 여기 폐기관지가 건조하게 됩니다. 그렇게 되면은 이제 오고요. 또 이제 상열하증도 있죠. 이제 보통 소양인이나 태음인 같은 경우에 가슴 아래쪽은 좀 썰렁한데 이 가슴과 머리 쪽으로만 이제 열이 많이 올라가는 그런 경우에도 이 마른 기침을 많이 하게 됩니다. 그래서 이제 그 화가 많이 쌓이게 되면 마른 기침이 많이 쌓이게 되는 거죠. 그리고 이제 사회생활을 하다 보면 많이 참는 것도 마른 기침의 원인이 됩니다. 화병이라 그러죠. 이제 어떤 옛날 며느리가 시댁에 가가지고 많이 그 스트레스를 받는데, 이걸 풀지 못해가지고 환노가 막 쌓이게 되면 이게 화병이 되듯이 화병이 많아도 이제 폐기관지가 이제 마르게 됩니다. 하여튼 모든 것은 이제 열 때문에 인해 가지고 폐기가 이제 건져지고 말라지는 거죠. 그래서 이제 이 폐기관지에 열을 내리고 폐를 좀 보호해주는 그런 치료법이라든가 생활요법을 하는 것이 좀 필요합니다. 그래서 이제 마른 기침이 우암폐렴의 주증세 중에 하나죠. 우암발열, 그리고 두통, 고열, 그리고 전신통이 있으면서 또 이제 마른 기침을 많이 하는 거, 기침을 많이 하는 것이 이제 유암폐렴의 증세고요. 또 이제 더 심해지면은 호흡곤란까지 와서 생명에 위협을 주게 되는 거죠. 그래서 이제 이 폐기관지를 촉촉하게 해주는 것이 가장 중요하다고 할 수가 있습니다. 그리고 이제 하여튼 먹는 거, 스트레스, 분노, 화병, 또 이제 술을 많이 먹거나 고기를 열량을 많이 먹는데 이것을 이제 운동으로서 이제 해결을 못하는 경우에 다 올 수가 있다고 볼 수가 있습니다. 그래서 이제 생활요법이라는 건 이제 주위 환경을 이제 약간 습도를 유지하는 것이 좋습니다. 그리고 마른 기침이 심해지는 것이 여름 땀이 많이 날 때는 별로 많지가 않습니다. 그러나 봄, 가을로 건조한 때, 이때 더 심해지는 것이 좀 특징이라고 할 수가 있습니다. 그래서 이제 우리 방 안에 이제 가습기를 틀어놓는다든가 빨래를 놓는다든가 항상 습도를 유지하는 것이 좋습니다. 그리고 이제 열을 내리는 이제 가슴과 머리 쪽을 이제 좀 너무 이제 감기 기운이 있다고 뜨겁게 하는 것보다는 이제 선선하게 유지하는 것이 또한 이제 마른 기침을 예방하는 방법이라고 할 수가 있습니다. 그렇다면 각 체질별로 이제 어떻게 하는지 좀 알려드리겠습니다. 마른 기침이 가장 많이 올 수 있는 체질은 이제 태음인 체질이죠. 간대 폐소로서 간에 열이 많은데 폐 기능은 좀 약합니다. 가장 폐 기능이 이게 많이 이렇게 발산을 뿜어줘야 되는데 이게 안 되고 많이 안쪽으로 하게 되니까 더 이렇게 흡착이 많이 되죠. 흡수가 많이 됩니다. 그래서 이제 이것을 뭔가 뿜어줄 수 있는, 그래서 이제 운동을 한다든가 목욕을 해서 이제 땀을 좀 막 내주는 거, 이것이 상당히 효과적이고요. 또 이제 폐 기관지를 보호해주는 방법, 이제 호도나 잡, 땅콩 등과 같은 견과류를 먹음으로써 이제 이 폐를 좀 보호해주고, 또 이제 견과류들이 이제 기가 이렇게 많이 이렇게 발산을 하기 때문에 딱딱한 걸로 쌓여 있습니다. 그래서 이제 약간 발산하는 기분이 강하다고 볼 수가 있습니다. 그리고 이제 은행이라든가 도라지라든가 더덕이라든가 이런 걸 먹게 되면 폐 기관지에 열도 내리면서 이제 폐를 좀 촉촉하게 해주는 그런 효능이 있습니다. 또 이제 일상생활에서 먹는다면 이제 대구탕을 이제 약간 얼큰하게 해서 이제 먹게 되면은 이제 대구탕을 먹게 되면 보통 이제 어류를 끓여서 먹게 되면은 이게 가래가 많이 나옵니다. 폐기관지에서 순환이 되면서 폐기관지에서 가래가 많이 나오면 가래를 다 뱉어내면은 또한 이제 속이 좀 편해집니다. 그래서 이제 이 태음인들은 대구탕을 좀 얼큰하게 먹는 게 좋으시고요. 다음으로 이제 많이 오는 체질이 이제 소양인 체질이죠. 소양인은 화와 열이 계속 올라갑니다. 열이 많이 올라가죠. 그래서 가슴하고 머리 쪽에 열이 많이 쌓이게 되면 이제 마른 기침을 하고, 마른 기침을 하게 됩니다. 그래서 이제 소양인들은
이제 그 화와 열을 내려줘야 됩니다. 그래서 이제 뭐 마음 안정해서 명상이나 단전호흡으로 이제 화를 좀 대충 내려주어야 되고요. 또 이제 과일이나 야채나 신선한 음식을 먹어가지고 하는 것도 좋습니다. 또 이제 육류보다는 생선, 해물류를 먹게 되면 이제 열을 좀 내리는 그런 효과가 있습니다. 새우, 조개, 뭐 해물 같은 것을 먹고요. 또 이제 그 차로서는 이제 박하차를 마시면 좋습니다. 그리고 이제 또 이제 그 도움이 된다면은 보고탕 같은 거, 보고탕을 이제 약간 너무 맵지 않게 이렇게 먹게 되면 이제 태음내 대구탕과 같이 이제 폐의 열을 내리면서 이제 가래가 많이 나오게, 가래가 많이 뱉어내게 함으로써 좋아질 수가 있습니다. 좀 요즘 뭐 이제 해물 칼국수라든가 조개 칼국수 같은 것도 이제 그 소양인들한테는 좋다고 할 수가 있습니다. 물론 이제 요 해물류는 이제 태양내도 좋기 때문에 화가 많은 태양인에게도 좋은 거라고 할 수가 있습니다. 그래서 이제 그 모가 태양인들은 이제 모가차는 태양인에게는 이제 그 소양인들은 이제 박하차나 보고탕을 먹으면 좋습니다. 그리고 이제 또 이제 많이 올 수 있는 태양인들은 이제 그 상대적으로 이제 적습니다. 발산하는 기운이 강하기 때문에 이제 그 화가 이렇게 폐기관지에 이제 그 기능이 강해가지고 많이 이렇게 많이 뿜어내기 때문에 아무래도 다른 체질에 비해서 이제 폐 기능이 가장 강하기 때문에 이 마른 기침을 할 확률은 좀 적습니다. 그러나 화가 많이 오른다든가 고열량의 음식을 많이 먹는다든가 화를 많이 낸다든가 아니면 이제 하는 경우에 이제 폐기관지에 이제 그 문제가 생길 수가 있습니다. 그때는 이제 모과차를 마시면 좋고요. 또 이제 생선 종류에서는 이제 붕어탕을 좀 이렇게 담백하게 먹는 것도 하나의 방법이라고 할 수가 있습니다. 그리고 이제 꼼꼼하고 내성적인 소음인들은 스트레스를 풀지 못하는 경우에 이제 많이 쌓이게 되면은 이제 열이 많지 않은데 분노가 많이 쌓이면 화병으로 많이 갑니다. 어떤 표현을 잘 못하기 때문에 많이 그러는데요. 그런 경우에 이제 이 소음 경우에 이제 좀 땀을 좀 내가지고 발산해 주면 좋습니다. 그래서 이제 생강하고 대추를 넣어가지고 약간 생강이 이렇게 발산을 해서 땀을 좀 내주면서 대추로서 이제 폐를 보호하는 그런 효능이 있습니다. 그래서 이제 생강 대추차를 마시면 좋고요. 아니면 이제 역시 이제 어류 중에서 이제 생태나 동태 당을 이제 약간 얼큰하게 파, 마늘, 생강을 넣어가지고 먹는 것도 좋죠. 그래서 생강, 대추, 파, 마늘 이런 거 약간 얼큰한 것을 같이 넣으면 약간 땀을 내면서 폐기관지를 좀 보여주고 또 이제 이 어류를 먹게 되면 탕 종류를 먹게 되면 이제 가래가 많이 나옵니다. 그래서 폐기관지에서 쫙 가래를 뿜어내 가지고 이제 다 뱉어내면 폐기관지가 좀 이제 깨끗해지고 촉촉해지면서 마른 기침을 예방할 수가 있습니다. 이거 이제 요즘 같은 유한폐렴에 유행하는 시기에는 이제 마른 기침을 하는 것도 이제 상대방들에게 같이 있는 분들에게 상당히 부담을 줄 수가 있습니다. 그래서 이제 마른 기침을 빨리 예방하는 것이 사회생활을 한다든가 다른 분한테 또 피해를 덜 주고요. 또 이제 만에 하나 이제 유한폐렴균이 바이러스균이 우리 몸에 마른 기침을 할 때 들어온 균을 맞이하게 된다면은 이제 쉽게 그 유한폐렴에 걸릴 확률도 매우 높습니다. 그래서 이제 미리미리 마른 기침을 예방하는 것이 이제 유한폐렴, 신종 코로나 바이러스를 예방하는 방법이라고 할 수 있습니다. 좋아요와 구독 신청 그리고 알람까지 해주시면 좋은